สบายดี มาเฮ็ดกับข้าวกัน ป่นปลาทู มื้อนี้ก็สิมาต้มปลาทู ป่นปลาทูเนาะ ผักก็มีผักหอม ต้นหอมต้นชีซอยไว้เรียบร้อย แล้วก็นึ่งผักบรอกโคลี แล้วก็ผักกาดดอก นึ่งบ่ทันสุกดอก แม่บ้านเพิ่นก็กำลังเมื่อยๆ นะ เพิ่นนั่งพักผ่อนอยู่ รอให้ผักสุก รอให้ปลาสุกเนาะ เพิ่นนั่งกินน้ำของเพิ่นแล้ว รอให้ปลาสุก ส่วนผมก็ไปซักผ้า รอเฮ็ดกับข้าวสุกเนาะ รอแม่บ้านเพิ่นเฮ็ดกับข้าวสุก มื้อนี้แม่บ้านเพิ่นซักผ้าบ่ได้ เพิ่นท้องเพิ่นใหญ่ล่ะ เลยเฮาต้องเป็นหน้าที่ซักเสื้อผ้าแทนเพิ่น ระหว่างรอกับข้าว เฮาก็ซักผ้าไป ก็รอแม่บ้านเฮ็ดกับข้าวล่ะ แม่บ้านก็รอต้มปลาสุก ต้มปลาทูสุกแล้วเพิ่นสิทำป่น ทำแจ่ว กินกับลวกผัก เมนูแซ่บๆ นัวๆ นำกันเนาะ แบบบ้านๆ เฮา มีส่ำใดก็กินส่ำนั้น ฝากแหน่เด้อ ฝากคลิปแหน่พี่น้องเอ๋ย คลิปแบบบ้านๆ จั่งซี้ล่ะ บ่มีหยังคลิปหลายดอก คลิปก็ค่ากินค่าอยู่ ค่าซอกค่าเสื้อผ้า ตามภาษาแบบบ้านๆ เฮานี่แหละ ฝากติดตามรับชมเด้อ แล้วแม่บ้านเพิ่นก็ ปลาสุกแล้วเพิ่นก็แกะปลาใส่ เพิ่นสิแจ่ว แกะกระดูกออก แกะไปเรื่อยๆ ตามเพิ่นแหละ ข้อยก็ซักเสื้อผ้าเรียบร้อย ก็แช่น้ำยงน้ำยาซักผ้าไว้ เฮาก็ถ่ายเพิ่น แอบถ่ายเพิ่น เพิ่นก็เฮ็ดเรียบร้อย เพิ่นป่นเรียบร้อย เพิ่นก็ตักใส่ถ้วยไว้กิน ตอนเฮ็ดงานแหน่ ตอนกินตอนเที่ยงแหน่ เสร็จกระบวนการเรียบร้อย พร้อมเสิร์ฟ พร้อมกินเด้อจ้า